มื้อนี้มาทวนความทรงจำอีกเทื่อหนึ่ง ในวัยเด็กตอนอายุ 7 ขวบเนาะ ข้าพเจ้านี่กับอ้ายออกไปเฝ้าตะกร้า เฝ้าตะกร้า เฝ้านา เหมือนทุกๆมื้อนั่นแหละ ปกติว่าซั่นซะ คันเว้าแล้วเวียกงานอยู่ตามชนบท ก็อิงตามพ่อแม่บอกว่าให้ไปไสให้เฮ็ดหยังก็ต้องได้เฮ็ด เพราะว่าการดำรงชีวิตอยู่ในชนบทนั่นมันมีความยุ่งยากในสมัยแต่ก่อนเนาะ พอเฮ็ดไร่เฮ็ดนาก็ต้องได้เฮ็ดไร่เฮ็ดนาหั้นแหละ คันเรื่องราวมันเป็นจั่งซั้นเนาะ มื้อหนึ่งข้าพเจ้าเองกับอ้ายได้ออกไปเฝ้านาเฝ้าตะกร้า เฝ้าตะกร้า บาดนี้ก็พากันเล่นอยู่เทิงเถียง อยู่เทิงเถียงนา อยู่ลุ่มก็ดังไฟกองหนึ่ง เอาไม้ฟืนโดดใหญ่ๆมา แล้วก็มาดังปะไว้ในใต้กะลางเถียงหั้นแหละ และสองอ้ายน้องก็ขึ้นเล่นอยู่เทิงเถียง เล่นเฮือนน้อย คือกับทั่วๆไป คือเด็กน้อยเขาเล่นกันหั้นแหละ เล่นเฮือนน้อย ลมกันแนวนั้นแนวนี้หั้นแหละ ตามภาษาของเด็กน้อยเนาะ บุดหนึ่งเลยได้ยินเสียงฮ้องลำมาทางพุ้น ทางฝั่ง อีกฝั่งหนึ่งของน้ำห้วย น้ำห้วยขมวน ลำมาเว้ยเว้ยมาแล้ว เสียงลำนี่แม่นเสียงลำของคนสูงอายุเติบเนาะ อายุประมาณจัก 40 หา 50 ปีนี่แหละ เป็นเสียงของผู้หญิง ลำมา ลำมาก็ฟังอยู่ ยังฟังบ่ออกว่าแม่นเสียงไผลำมา เพราะว่ามันก็เงียบ มันค่อนข้างเงียบได้ อยู่ในชนบทหั้น มันบ่สิมีเสียงเนืองนันคืออยู่ในเมืองเฮาเด้ บาดนี้พอเสียงลำมาฮอดใกล้ๆ ใกล้ฮอดแคมห้วยปุ๊บนี่ ทั้งอ้ายเลยว่า เสียงแม่เฒ่าผีบ้า ว่าซั่น พอแต่เอ่ยชื่อลาวหั้นนะ แต่ว่าข้าพเจ้าสิบ่เอ่ยชื่อลาวดอก พอแต่เอ่ยชื่อลาวปุ๊บนี่ ทุกคนก็ฮู้นะ เพราะว่าอยู่ในเขตนั้นมันฮู้กันดีว่าไผมีปัญหาทางจิต หรือว่าเป็นบ้าเป็นโมงนี่นะ เด็กน้อยมักย้านเด้ เด็กน้อยย้านเนาะ ฉะนั้นจึงว่า พอได้เอ่ยชื่อลาวปุ๊บนี่ก็พากันย้านแหละ คันย้านจั่งซั้นแล้วก็เตรียมหาบ่อนลี้บ่อนหยังเด้อ เฮ็ดแนวใดว่าซั่น อยู่เถียงนามันก็โล่งๆเนาะ พอแต่ว่ามีฝาอยู่สองด้าน สองด้าน ด้านใต้กับด้านตะเว็นตกหั้น บ่มีฝา บ่มีฝาปิด บาดนี้มีแต่ด้านเบื้องตะเว็นออกกับด้านเหนือ มีฝาหั้นนะ ฝาหั้นก็ยังเป็นป่องเป็นป่องดอก ฝาหั้นก็ได้ ฝาธรรมชาติของเถียงนาในชนบทในสมัยก่อนหั้นแหละ บ่แม่นสิแน่นหนาถาวรอิหยังดอก เป็นเถียงนาแบบง่ายๆนี่แหละ บาดนี้กลับมาฟังเสียงลำอีกเนาะ พอลำมาฮอดแคมห้วยปุ๊บ เสียงก็หยุด หยุดแล้วบาดนี้ ในกรณีที่เสียงหยุดหั้นแม่นลาวกำลังข้ามน้ำ ลาวข้ามน้ำหั้น ลาวข้ามแบบใด ลาวข้ามโดยที่ว่าลาวแกะเสื้อผ้าออกแล้วก็ลอยข้ามน้ำหั้นมาเนาะ คันลอยข้ามน้ำมาฮอดฝั่งนี่ปุ๊บนี่ ทางนี้ก็ เดี๋ยวลาวก็นุ่งเครื่องลาวหั้นคืน แล้วลาวก็ย่างขึ้นมาบาดนี้ ย่างขึ้นมา ย่างขึ้นมา มาฮอดเถียงนาหั้น ลาวก็เหลียวพุ้นเหลียวพี้เนาะ เพราะว่าสองอ้ายน้องอยู่เทิงเถียงหั้นก็บ่ติงเด้ ย้านแฮง ย้านสั่นอีกเด้ บ่แม่นย้านปกตินะ ย้านแบบย้านสั่น เพราะว่ายังบ่เคย คันสิว่าแล้วมันเป็นการผจญภัยของเด็กน้อยก็แม่นเนาะ เพราะว่ามันมีความย้านกลัวกับพวกผีบ้านี่แหละ ว่าซั่นซะ บาดนี้ลาวเหลียวหั้นเหลียวนี่ ลาวบ่เห็น ลาวก็ย่างกายไปเลย ย่างกายไปทางเบื้องใต้ ทางเข้าไปบ้านพุ้น เพราะว่าบ้านเกิดของลาวหั้น บ้านบ่อนลาวสิไปหั้นแม่นอยู่ทางใต้บ้านของข้าพเจ้าหั้นไปอีกเนาะ ประมาณกิโลครึ่งพุ้นแหละ ที่ลาวสิย่างต่อไปหั้นนะ แต่ว่าเบื้องต้นนี่ลาวอาจสิย่างเข้าไปในบ้านข้าพเจ้าหั้นก่อน แล้วลาวจั่งย่างต่อหั้นนะ เพราะว่าทางมันเป็นทางกลับไปหาบ้านของข้าพเจ้าเด้ บาดนี้สองอ้ายน้องหั้นบ่ติง อยู่เทิงเถียงหั้น เจ้าของนี่สั่นอยู่จั่งซี้แหละ สั่นย้านเด้ อ้ายเพิ่นก็บอกว่า บ่ให้ติง บ่ให้ติง เพิ่นก็ซิบว่า บ่ติง บ่ติง ว่าซั่นนะ กะเทินสิบ่ได้หายใจพุ้นแหละ ความย้านหั่นนะ บาดนี้ก็มันมีปล่องน้อยๆ ก็ส่องลงมา ลาวก็ย่างไป ย่างไป ลาวก็ลำต่ออีกเลย ลาวก็ลำต่อไปเลย จักมันลาวลำแบบนั้นแหละ ลาวลำฮ้องไปเว่ยๆ นี่แหละ ตามภาษาของคนบ้าหั่นแหละ ของคนเสียจิตหั่นแหละ บาดนี้ลำไปก็เหลียวเบิ่ง เหลียวเบิ่งจนสุดแสงตา จนวิดทุ่งนา แล้วก็เข้าไปในป่า เข้าไปในป่า แล้วก็ลำไปเลยจั่งซั้นนะ บาดนี้จั่งว่าที่เอาออกมาเล่ามื้อนี้นี่เนาะ เรื่อง เพราะว่ามันเป็นเหตุการณ์ที่อยู่ในความทรงจำอีกเหตุการณ์หนึ่ง อยู่ในคราวเป็นเด็กน้อยอายุ 7 ปีหั้นนะ ตะกี้เนาะ บาดนี้ เฮาเองก็บ่เข้าใจดอกว่าเป็นหยังจั่งย้าน เด็กน้อยเป็นหยังจั่งย้านเนาะ ที่จริงก็ย้านก็ย้อนว่าความบ่ฮู้หั้นแหละ ถืกผู้ใหญ่ตั๋วแหน่ ตั๋วว่า เป็นหยังผู้ใหญ่จึงตั๋ว ตั๋วก็ย้อนว่าผู้ใหญ่อยากปกป้องเด็กน้อยหั้นแหละ บางเทื่อเด็กน้อยดื้อ เด็กน้อยเว้ายาก เพิ่นก็ตั๋วว่า จักหน่อยผู้นั้นมาจับ ผู้นี้มาจับจั่งซี้นะ ถ้าซ่าอันผู้ใหญ่ตามชนบทเพิ่นเคยตั๋วลูกตั๋วเต้าหั้นนะ คันบอกยากบอกซ่าแล้วเพิ่นก็ตั๋วจั่งซี้นะ บาดนี้จั่งว่าเพิ่นก็บ่ผิดดอกเนาะ บาดนี้ก็เลยย้านเด็กน้อยหั้นเนาะ ย้าน คันสรุปแล้วก็คือย้านเพราะความบ่ฮู้ บ่ฮู้ว่าผีบ้าหั้นตีคน จับคนจั่งซั้นนะ แต่ในความเป็นจริง แม่เฒ่าผู้นี้นี่ ลาวบ่เคยทำร้ายร่างกายผู้ใด ลาวก็เป็นคนเสียจิต คือคนบ้าทั่วๆ ไปหั้นแหละ ลาวบ่ได้เตะได้ตีไผจักเทื่อเนาะ แต่ว่าเฮาก็ย้านไปเอง เพราะว่าเป็นเด็กน้อยย้อนความบ่ฮู้หั้นแหละ ว่าซั่นซะ ก็เลยพาให้เฮาย้านเนาะ บาดนี้ คันเฮาใหญ่ขึ้นมาแล้ว เฮาจั่งคิดได้ว่า โอ้ แม่เฒ่าผู้นี้ลาวบ่ได้เตะได้ตีไผเด้ บาดนี้ใหญ่ขึ้นมาตอนไปเรียนหนังสือเนาะ ลาวก็ย่างเพ่นพ่านอยู่นำบ้านนำเมืองจั่งซั้น ก็บ่เห็นสิมีไผย้านลาว คันใหญ่ขึ้นมาหั้นนะ เพราะว่าแต่กี้มันยังน้อยหลาย ก็เลยย้านหั้นนะ เนาะ อันนี้เว้าตอนความทรงจำตอนยังน้อยเนาะ บาดนี้กับอีกอันหนึ่งอีกที่ผู้ข้าเห็นอยู่ในการเล่าอยู่ในความทรงจำนี่เนาะ ก็คือสมัยแต่ก่อนหั้น ชีวิตของเด็กน้อยอยู่ในชนบทหั้นนะ มันก็แตกต่างกับชีวิตเด็กน้อยในปัจจุบันนี่แหละ อยู่ชนบทอยู่ แต่ว่ามันมีความแตกต่างกันนะ ชนบทปัจจุบันนี่มันมีไฟฟ้า มีเส้นทางไปฮอดไปถึงเด้ ถึงว่าเส้นทางสิบ่หรูหรา สิบ่สะดวกสบายอีหลีดอกเนาะ บ่แม่นทางคอนกรีต บ่แม่นทางอันนี้ดอก แต่ว่ามันก็ยังไปฮอดไปถึง แต่ก่อนนี่มันสิมีแต่ทางฮ่อม หรือว่าทางเกวียน สูงสุดก็เป็นทางเกวียนเท่านั้นได้ ในความยุ่งยากในการทำมาหากิน ต้องได้ซอยพ่อซอยแม่เฮ็ดไฮ่ไถนาแหละ หาปูหาปลาแหละ พอใหญ่ขึ้นมา พอเฝ้าไฮ่เฝ้านาได้ก็ต้องไปเฝ้า ไปเฮ็ดต่างตีนต่างมืออีพ่ออีแม่หั้นนะ ฉะนั้นถ้าหมู่เพื่อนผู้ใดหากที่ว่ามีประวัติความทรงจำแบบเดียวกับข้าพเจ้านี้เนาะ ก็อย่าลืมมาแบ่งปันเนาะ และถ้าหากว่าการเล่าประสบการณ์ การเล่าความทรงจำในอดีตของข้าพเจ้านี้ หากเฮ็ดให้หมู่เพื่อนคิดได้เนาะ สิ่งดีๆ ในความทรงจำในตอนสมัยเป็นเด็กน้อยของเพื่อนๆ หั้นนะ ก็อย่าลืมกดติดตาม และก็ข้าพเจ้าเองก็สิหาเรื่องราวใหม่ๆ หรือว่าความทรงจำเก่าๆ ที่ข้าพเจ้ายังจดจำอยู่ในความทรงจำของข้าพเจ้า แต่คราวสมัยเป็นเด็กน้อย หามาเล่าให้หมู่เพื่อนได้รับชมรับฟังกันต่อไปเนาะ